폐섬유증, 폐섬유화증, 턱발성 폐섬유증, 턱발성 폐섬유화증, IPF, 간질성 폐질환, 폐섬유증의 기침과 가래, 호흡곤란, 폐섬유 시수통보다 숨참 시수통에 도움을 청하셔야 하십니다. 턱발성 폐섬유증 치료의 현재와 미래라는 주제로 한양대학교 의과대학 명지병원 내과 최원일 교수님의 논문에 기재된 내용의 일부입니다. 한국을 포함하여 세계 각국에서 턱발성 폐섬유증의 치료로 피르페니돈과 닌텐다닙 두 가지 약제가 허가되어 사용 중이다. 닌텐다닙의 경우 세포 실험에서 티로시키나제를 통해 매개되는 신호전달을 억제함으로써 섬유화세포 및 섬유세포의 동원과 정식 그리고 분할을 억제하고 세포의 바탕질의 침착과 같은 섬유증의 근본적인 과정을 억제한다. 동물 실험에서 따르면 닌텐다닙은 턱발성 폐섬유증에 변형된 미세 혈관 구조를 정상화할 수 있다. 피르페니돈의 작용 기전은 정확히 알지 못하지만 기초 연구에 따르면 섬유화세포와 섬유세포에 작용하여 섬유화 발생을 억제한다. 피르페니돈과 닌텐다닙의 임상시험에서 호흡곤란이나 기침 또는 삶의 질을 호전시키지는 못했다. 이러한 현상은 임상시험이 1년 동안만 진행되어 효과를 알 수 없을 만한 기간 동안 진행하지 못한 것인지 아니면 증상이 경한 환자들을 대상으로 해서 효과를 볼 수 없었던 것인지는 분명치 않다. 논문의 일부에서 피르페니돈과 닌텐다닙의 섬유화세포와 섬유세포 정식 억제 기전에 대해 간략하게 기술되어 있습니다. 그러면서 다국적 제약회사의 항섬유화제인 피르페니돈과 닌텐다닙이 기침과 호흡곤란에 대해서는 임상 실험에서 호전시키지 못함을 밝히고 있습니다. 이러한 결과는 당연할 듯합니다. 한번 섬유화된 폐조직에 의해 발생하는 기침과 가래, 숨참의 호흡곤란은 비록 부작용 많은 피르페니돈과 닌텐다닙으로 일부 진행 지연이 있을지언정 기존 섬유화된 폐 간질 조직이 회복되지 않기 때문에 좋아질 수 없습니다. 다국적 제약회사의 항섬유화제인 피르페니돈과 닌텐다닙과 달리 폐섬유 시수탄과 숨참 시수탄은 폐섬유증의 진행 지연 및 멈춤을 목표로 기침과 가래, 숨참의 호흡곤란도 좋아지십니다. 다만 폐섬유화로 인한 기침과 가래, 숨참의 호흡곤란으로 더 힘드시다면 폐섬유 시수탕보다 숨참 시수탕에 더 도움을 청하시는 것이 좋습니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.